ఓరుగల్లు ప్రజలకు విజ్ఞప్తి, ఒక్కసారి ఈ వీడియో చూడండి. అరే సుమతి, ఎన్ని రోజులైందో నిన్ను కలిసి. అవును లక్ష్మి, మీ బాబు ఏ స్కూల్లో చదువుతున్నాడు? ఈ కాలంలో ఏ స్కూల్ అయితే ఏముందిలే అమ్మా. అలా అనుకోబట్టే చాలా పిల్లలు వెనకబడిపోతున్నారు. ఏంటి నువ్వు అంటుంది నిజమా? ఈ కాలంలో పిల్లలకి యూపీఎస్సీ, కంప్యూటర్ నాలెడ్జ్, ఐఐటి అండ్ నీట్ ఫౌండేషన్ లాంటి సదుపాయాలున్న స్కూల్లో చదివిస్తేనే పిల్లలు అన్ని రంగాల్లో ముందుండగలుగుతారు. మరి మన వరంగల్లో అన్ని సదుపాయాలున్న స్కూల్ ఉందా మరి? మన స్టాండర్డ్ హై స్కూల్ ఉందిగా. ఇక్కడ పిల్లలకు ఇంగ్లీష్ స్పీకింగ్, కర్సివ్ హ్యాండ్ రైటింగ్, అలాగే యూపీఎస్సీ, యూలిప్స్, కంప్యూటర్ ఎడ్యుకేషన్, ఐఐటి అండ్ నీట్ ఫౌండేషన్ లాంటి ఎన్నో డెవలప్మెంట్ యాక్టివిటీస్ ఎల్లప్పుడూ జరుగుతూనే ఉంటాయి. అవునా? దీనివల్ల పిల్లలు నిజంగానే లాభపడతారా? స్టాండర్డ్ హై స్కూల్ ఎల్లప్పుడూ పిల్లలు అన్ని రంగాల్లో ముందుండాలి అనే గమ్యంతోనే పనిచేస్తుంది. ఇలాంటి సదుపాయాల వల్లనే పిల్లలు ఉన్నతంగా మరియు క్రియేటివ్ గా ఆలోచించే శక్తిని పొందుతారు. అండ్ అదే ప్రస్తుతం పిల్లల్లో తక్కువగా ఉంది. వామో, ఈ విషయాలన్నీ నాకు తెలియనే తెలియదు. వెంటనే మా పిల్లల్ని స్టాండర్డ్ హై స్కూల్లో జాయిన్ చేపిస్తాను. ఇక మీరెందుకు ఆలస్యం చేస్తున్నారు? మీరు కూడా మీ పిల్లల ఆల్ రౌండ్ డెవలప్మెంట్ కోసం మన స్టాండర్డ్ హై స్కూల్లోనే మీ పిల్లలను కూడా జాయిన్ చేయండి. ఇప్పుడే స్క్రీన్ పై కనిపిస్తున్న నంబర్లను సంప్రదించి అడ్మిషన్ తీసుకోండి.